안부, 글, 심은희. 잘 지내실까? 베룩나무꽃이 한소쿠리씩 넘실대는 깊은 골짜기. 산골농부 안악살이 고집센 시집살이 살던 당신은 잘 지내셔야 할텐데. 어미 그리운 마음 골짜기에 고이 묻어버렸을 거예요. 자다 일어났어? 머리가 헝클어졌어. 사자가 됐네. 어디 아픈 거야? 핸드폰에 얼굴 잘 좀 비춰줘봐. 그래 그래 얼굴. 잘 계시지요? 매미동무처럼 우러대는 마흔 넘은 딸은 그리운 살냄새라도 실려올 듯 눈을 떼지 못해요. 딸 어디? 하이. 핸드폰 보고 걷지마. 큰일나. 끝나고 바로 와. 응응. 비올라 허둥대는 개미줄 무리처럼 그리 곰살스럽지도 않고 조급하지만 이내 맘을 내려놓지요. 우리는 잘 있어요. 잘 있어줘서 고마워요.